జై శ్రీమన్నారాయణ. శ్రీ విష్ణు సహస్రనామ స్తోత్రంలో 61, 62, 63, 64 శ్లోకాలు విశాఖ నక్షత్రానికి చెందినవి. ఇప్పుడు 61, 62 శ్లోక నామార్థాలు తెలుసుకుందాం. సుధన్వ అంటే శరార్ఘం అనే ఉత్తమమైన ధనస్సు కలవాడు. ఖండ పరుష అంటే శత్రువులను ఖండించే పరశువును అంటే గొడ్డలిని కలిగినవాడు. దారుణ చీల్చి చెండాడేవాడు. దుష్ట మార్గంలో ఉన్నవారికి పరమాత్మ చాలా నిర్దయుడుగాను కటువుగాను ఉంటూ వారిని సన్మార్గంలో ఉంచుతాడు. ద్రవిణ ప్రదహ భక్తుల కోరికల్ని సంపదల్ని ఇచ్చేవాడు. దివ్య స్పృక్ అంటే పరమోన్నతమైన జ్ఞానంతో అంతటా వ్యాపించినవాడు. సర్వదృగ్వ్యాస సర్వజ్ఞానాన్ని సమస్త వేదసారాన్ని అందించినవాడు. వాచస్పతి రయోనిజ వాచస్పతి అంటే విద్యలకు అధిపతి. అయోనిజ గర్భం ద్వారా జన్మించనివాడు. ఇప్పుడు 62వ శ్లోక నామార్థాలు. త్రిసామ అంటే దేవవ్రతం అనే 3 సామముల ద్వారా సామగానం చేయువారిచే స్తుతించబడేవాడు. సామగః అంటే సామవేదాన్ని గానం చేయువాడు. సామ వేదస్వరూపుడు, సామవేద స్వరూపుడు. నిర్వాణం అంటే సర్వ దుఃఖాల నుండి ఉపశమనం కలిగించే పరమానంద స్వరూపుడు. భేషజం అంటే భవరోగానికి ఔషధమైనవాడు. బిషక్ గొప్ప వైద్యుడు. సన్యాసకృత్ అంటే మోక్ష సాధన కొరకు సన్యాసమనే ఆశ్రమాన్ని ఏర్పరిచినవాడు. శమః అంటే ప్రళయంలో సర్వాన్ని శమింపజేయువాడు. శాంతః అంటే శాంత గుణస్వరూపుడు. నిష్ఠ ప్రళయకాలంలో సర్వజీవులకు నిలయస్థానమై ఉన్నవాడు. శాంతి శాంతిని ప్రసాదించువాడు. పరాయణం పునరావృత్తి లేకుండా పరమోన్నతమైన స్థానమై ఉండేవాడు. జై శ్రీమన్నారాయణ. తర్వాత భాగానికి వేచి ఉండండి.